รุ่งอรุณเบิกฟ้าทั่วหล้าแจ่ม แสงธรรมแย้มเยือนถิ่นแผ่นดินเหนือ ชาวลำปางตื่นรับบุญจุนเจือ ธรรมะเอื้อเฟื้อเผื่อแผ่แก่กมล หมุนคลื่นมา 97 เมกะเฮิรตซ์ สิ่งประเสริฐเกิดค่ามหาผล ธรรมะยามเช้าขัดเกลาจิตใจคน สุขล้นพ้นทุกวันเสาร์จิตบรรเทา เมื่อแสงทองส่องนภาฟ้าสว่าง หมอกจางๆ พรมพลิ้วทั่วทิวเขา ปลุกชีวาตื่นจากหลับระงับเบา คลายความเหงาด้วยธรรมะพระชินวร ที่ สวท. ลำปางทางอากาศ ธรรมศาสตร์ส่องใจให้คำสอน พระครูสิริธรรมบัณฑิตเอื้ออาทร มอบพรหมพรด้วยธรรมะชนะมาร ขอถวายความนอบน้อมต่อองค์พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า ขอถวายความเคารพมายังพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้าทุกต๋นทุกองค์ ขอเจริญปอนมายังพุทธศาสนิกชน คนดีมีศีลมีธรรมทุกผู้ทุกท่าน ท่านผู้ฟังตี้ก่ำลังเปิดเครื่องรับวิทยุ บ่ว่าจะเป๋นคลื่น FM 97 เมกะเฮิรตซ์ ของ สวท.ลำปาง กรมประชาสัมพันธ์ จังหวัดลำปาง หรือตลอดจ๋นเถิงท่านผู้ฟังตี้ก่ำลังฟังตางระบบออนไลน์ก็ดี เฟซบุ๊กไลฟ์นะ ของ สวท.ก็ดี ของอาตมาภาพ ภานุวัฒน์ แสนคำ อยู่ขณะนี้ก็ดี และก็ก่ำลังฟังตางคลื่นสถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา ตั้งอยู่ ณ วัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่นะ โดยมีท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานี รองเจ้าคณะอำเภอดอยหล่อนะ ตี้เปิ้นได้เมตต๋านะ ลิงก์รายก๋านนี้ไปสู่ศรัทธาภาคเหนือนะ หลายจังหวัดนะ รวมจ๋นเถิงคลื่นนะ FM 106.50 ก็ดีเนาะ ในเจ๊าวันนี้ก็ตรงกับวันเสาร์ตี้ 30 เดือนพฤษภาคม พุทธศักราช 2569 อาตมาภาพพระครูสิริธรรมบัณฑิตนะ เจ้าอาวาสวัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง เบอร์โทรศัพท์ 064-949-5999 นะ ก็ได้ปิ๊กมาปบปะกับศรัทธาญาติโยมในรายก๋านธรรมะยามเจ๊า เหมือนเช่นเคยนะ ทุกวันเสาร์ เวลาตี๋ 5 เถิง 6 โมง ตี้จริงแล้วรายก๋านธรรมะยามเจ๊าของคลื่น สวท. นะ กรมประชาสัมพันธ์ลำปางนั้นเปิ้นก็ออกเป๋นประจ๋ำทุกวัน เวลาตี๋ 5 เถิง 6 โมงเจ๊า ก็จะมีครูบาอาจ๋ารย์พระนักเผยแผ่ได้หมุนเวียนเปลี่ยนกั๋นมานำธรรมะกำสอนของสมเด็จพระสัมมาสัมพุทธเจ้า มาเผยแผ่นำเสนอหื้อกับศรัทธาญาติโยมตี้อยู่ตังบ้านตังจองนะ ได้ฟังในช่วงเจ๊าจาอี้เนาะ ตื่นเจ๊าขึ้นมา บางวันก็อากาศแจ่มใสนะ บางวันก็มีฝนฟ้าตกลงมา ก็เป๋นไปต๋ามฤดูกาล อย่างเช่นเจ๊าวันนี้ตะกี้นะ ตื่นขึ้นมา เตรียมตั๋วเตรียมอุปกรณ์ตี้จะออกรายก๋านก็ฝนตก ฟ้าก็ฮ้องคะลึ้งคะลึ้งนี่นะ ต๋อนนี้ก็เอื้อนละ หยุดตกละ ตะกี้นึกว่าฟ้าฮ้องฟ้านะแฮง ก็กั๋วจะเป๋นปัญหาอุปสรรค จะบ่ได้ออกรายก๋านเหียก้านะ ก็ปรากฏว่าเตวบุตรเตวดาเปิ้นก็ฮู้วาระ ฮู้วาระก่อนแล้วเนาะ ว่า ตี 5 เถิง 6 โมง จะเป๋นช่วงรายก๋านธรรมะยามเจ๊านะ ศรัทธานะ คนฟังรออยู่ตังบ้านตังจอง รอฟังรายก๋านธรรมะยามเจ๊ากั๋นอยู่ เพราะฉะนั้นก็ยั้งตกก่อนนะ หรือตกมาก็ก้อยๆ เบาๆ นะ ฟ้าก็ฟั่งฮ้องฟั่งคางเตื้อ เดี๋ยวมันจะเป๋นปัญหาอุปสรรคเกี่ยวกับก๋านจัดรายก๋านนะ ก็ตื่นเจ๊าขึ้นมา ก็ขอหื้อศรัทธาท่านผู้ฟังตังหลายนะ ได้ปบปะกับนะ ความสดชื่นเบิกบานใจ๋ มาปบปะกับคุณงามความดี ปบปะกับความนะ เจริญรุ่งเรือง ไร้ปัญหาอุปสรรค โบราณเปิ้นว่าเจ๊าใดตี้ตื่นมาแล้ว จิตใจ๋เบิกบาน เจ๊านั้นเปิ้นฮ้องว่าเป๋นสวรรค์บนดิน ก๋านตี้เฮาตื่นมาเปิดวิทยุฟังธรรมะในยามเจ๊านั้น ก็มีความนะ เงียบสงบ เหมาะแก่ก๋านฟังธรรมะนะ มีเสียงนกเสียงกานะ ฮ้องอยู่ใก้ๆ ก็ได้บรรยากาศดี ก็ปาหื้อจิตใจ๋ของเฮานั้นเปรียบเหมือนกับนะ ฟองน้ำนะ ตี้มันสะอาดนะ ฟองน้ำตี้มันสะอาดสะอาดนะ ก็พร้อมตี้จะซึมซับดูดเอาความจุ่มความเย็นนะ เหมือนกับฟองน้ำดูดซับน้ำได้ดี ก็เปรียบเหมือนกับเฮาต้านตังหลายพร้อมตี้จะนะ ดูดเอาความจุ่มความเย็นของรสพระธรรม เข้าไปหล่อเลี้ยงหัวใจ๋ อานิสงส์ของก๋านฟังธรรมนะ ในยามเจ๊านี้ ก็จะปาหื้อเฮานั้นมีสติ มีเข็มทิศ นำชีวิตไปตลอดทั้งวันนะ บ่หลงตางนะ บ่วู่วาม และในวันพูกนี้ก็จะตรงกับวันอาทิตย์ตี้ 31 พฤษภาคม พ.ศ. 2569 เป๋นวันสุดท้ายของเดือนพฤษภาคมละ และก็ยังเป๋นวันสำคัญตี้สุดนะ วันนึ่งของหมู่เฮามวลนะ มนุษย์จาวพุทธตังหลาย นั่นก็คือวันวิสาขบูชานะ วันวิสาขบูชา เป๋นวันตี้พระพุทธเจ้าของเฮาทรงประสูตินะ เป๋นวันคล้ายตี้พระพุทธเจ้าทรงประสูติ ตรัสรู้และปรินิพพานนะ ก็ถือว่าเป๋นบรมศาสดาของเฮาต้านตังหลาย เป๋นมหาบุรุษผู้ยิ่งใหญ่นะ เป๋นพระบรมศาสดาเอก ตี้บ่มีใผเสมอเหมือน กำว่าบ่มีใผเสมอเหมือนก็หมายความว่า เฮาก็ลองพิจารณานะ ญาติปี้น้องของเฮาตี้เปิ้นได้อยู่บนโลกใบนี้แล้วก็ล่วงลับดับหายไป เฮาลองสังเกตว่าวันเกิดนะ กับวันตี้เปิ้นจากไป ตึงบ่เกยตรงกั๋น วันเดือนปี๋ ปี๋นี่บ่ตรงแน่นอนอะ วันเดือนนี่บ่เกยตรงกั๋นนะ บ่ค่อยมี แต่พระพุทธเจ้าพระองค์ผู้เป๋นบรมศาสดาของเฮาเนี่ย เป๋นบุรุษนะ ตี้มีความมหัศจรรย์นะ ตี้บ่มีใผเหมือน ก็คือพระองค์มีวันประสูติ วันตรัสรู้ และวันปรินิพพาน ซึ่งก็ตรงกับวันวิสาขบูชา ขึ้น 15 ค่ำเดือน 6 นะ อันนี้ล่ะนะ เป๋นตี้น่าอัศจรรย์ อาตมาภาพก็เลยอยากจะจวนศรัทธาญาติโยมตังหลายมาอู้มาคุยกั๋น เถิงความสำคัญของวันวิสาขบูชา คนเมืองก็ฮ้องว่าวันวิสาขปู๋จานะ บูชานี้คนเมืองว่าปู๋จา เฮาก็จะมาผ่อผ่านนะ แว่นต๋าของก๋านใจ๊ชีวิตในสังคมปัจจุบัน โดยเฉพาะเหตุก๋ารณ์นะ ต๋อนตี้เจ้าชายสิทธัตถะนะ อันนี้คือพระนามเดิมของพระพุทธเจ้าเฮาเนาะ เปิ้นเป๋นนะ หน่อเนื้อเจื๊อกษัตริย์นะ โอรสของพระเจ้าสุทโธทนะนะ ตี้เมืองกบิลพัสดุ์ ประเทศอินเดียปู๊นนะ นะ ก็เป๋นนะ หน่อเนื้อเจื๊อกษัตริย์ มีพระนามว่าเจ้าชายสิทธัตถะ ผู้เป๋นมหาบุรุษของนะ เฮาต้านตังหลาย ในเหตุก๋ารณ์ตี้ช่วงเปิ้นก่อนจะ นะ ออกผนวช นะ ทรงตัดสินใจ๋ นะ จับมีดดาบ นะ อู้ภาษาตี้เข้าใจ๋ง่ายๆ นะ จับ นะ พระขรรค์หรือมีดดาบขึ้นมาตัดพระเกศาคือผม แล้วก็ทรงออกผนวช ก๋านตัดผมครั้งนั้นเนี่ย บ่ใจ้เป๋นแค่ก๋านเปลี่ยนทรงผม นะ ศรัทธาญาติโยมตังหลาย แต่เป๋นก๋านตัด นะ สิ่งตี้ยิ่งใหญ่ตี้สุด เพื่อเป๋นก๋านมอบของขวัญอันล้ำค่าตี้สุดหื้อกับหมู่เฮาต้านตังหลาย อันนี้คือตี้มาของหัวข้อธรรมะในวันนี้ ก็จะอู้ประเด็นว่าชื่นชมกั๋นในวันอยู่ ดีกว่าเชิดชูในวันต๋าย ต๋ามฮอยมหาบุรุษผู้เสียสละเนาะ นะ เป๋นเรื่องจะเป๋นจาใดนั้น เฮาก็มาก้อยๆ ฟัง ก้อยๆ ติดต๋าม กึ๊ดต๋ามกั๋นไปละกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ก่อนตี้จะก้าวไปสู่รายละเอียด นะ ของ นะ หัวข้อตี้จะอู้กั๋นในเจ๊าวันนี้ ก็จะ นะ ได้หยิบยกเอาพุทธศาสนสุภาษิต อันเป๋นหัวใจ๋ของก๋านใจ๊ชีวิตในแต่ละวัน ตี้พระพุทธองค์ทรงได้วางแนะนำเอาไว้ในภัทเทกรัตสูตร นะ ในพระไตรปิฎก จื้อว่าภัทเทกรัตสูตรไว้อย่างชัดเจนว่า อัจเฉวะกิจจมาตัปปัง โกณฑัญญา มรณัง สุเว นะ ง่ายๆ สั้นๆ ศรัทธาญาติโยมก็คงจะเกยได้ยินพระ นะ สงฆ์องค์เจ้าครูบาอาจ๋ารย์ได้เอามาประกอบในก๋านเตสน์ นะ เปิ้นก็จะขึ้นมาบทพุทธศาสนสุภาษิตหรือพระคาถา นะ อัจเฉวะกิจจมาตัปปัง โกณฑัญญา มรณัง สุเว แปลว่าบุคคลควรทำเพียร นะ บุคคลควรทำความเพียรเสียตั้งแต่วันนี้ ใครไหนเล่าจะรู้ว่าความตายจะมาเยือนในวันพรุ่งนี้ นะ อันนี้เป๋นกำสอน นะ เป๋นกำสอน บ่ได้เป๋นกำแจ้งกำด่า กำสั่ง นะ กำสั่งเสียตี้พระพุทธเจ้าทรงได้วางหลัก ได้แนะนำเอาไว้ ศรัทธาญาติโยมตังหลายก็ลองพิจารณาตวย เนาะ พิจารณาตวย พิจารณาต๋าม พระพุทธเจ้าเปิ้นสอนหื้อเฮาต้านตังหลายอยู่กับปัจจุบันนะ นะ กำนี้ นะ ตี้ยกพระคาถาตะกี้ว่า บุคคลควรทำความเพียรเสียตั้งแต่วันนี้ ใครไหนเล่าจะรู้ว่าความตายจะมาเยือนในวันพรุ่งนี้ ก็คือเปิ้นสอนหื้อเฮาอยู่กับปัจจุบัน เปิ้นถาม นะ กลับในก๋านเตื๋อนสติว่า ใผล่ะจะฮู้ว่าความต๋าย นะ จะมาเถิงในวันพูก บ่มีใผตอบได้เลย ว่าวันพูกกับจาติหน้า บ่มีใผฮู้หรอกว่าอะหยังมันจะมาเถิงก่อนกั๋นเนาะ แม้แต่ตุ๊เจ้าต๋นองค์บรรยายอยู่นี่ก็บ่ฮู้เหมือนกั๋น เมื่อเฮาบ่ฮู้ว่าเวลาของเฮาหรือว่าเวลาของคนตี้เฮาฮักจะหมดลงไปเมื่อใด หน้าตี้ของเฮาก็คือว่า อัจเฉวะกิจจมาตัปปัง ก็หมายความว่าคือต้องทำหน้าตี้ ทำกิจตี้ควรทำเสียตั้งแต่วันนี้ กิจในตี้นี้ก็บ่ได้หมายเถิงก๋านทำมาหากิ๋นอย่างเดียว แต่หมายเถิงกิจแห่งหัวใจ๋ กิจของก๋าน นะ มอบความฮัก กิจของก๋านหื้ออภัย นะ กิจของก๋านดูแลเอาใจ๋ใส่ซึ่งกั๋นและกั๋น พระองค์ทรง นะ ได้ นะ ตอกย้ำว่า เฮาบ่ควร นะ ผัดวันประกั๋นพรุ่ง ในก๋านทำความดีหื้อกั๋น ในก๋านอู้ดีหื้อกั๋น ในก๋านกึ๊ดดีหื้อกั๋น เพราะว่าตั๋วเครื่องบิน เปรียบเทียบเหมือนตั๋ว เวลาเฮาจะเดินทางไปตี้ต่างๆ นะ จองตั๋วจองเครื่อง ก๋านจองตั๋วเครื่องไปปรโลกนี่เปิ้นว่า มันบ่ได้ออกล่วงหน้าหื้อเฮานะ บ่ได้เหมือนกับเฮาจะจองไปหั้นไปนี่ มันจะต้องฮู้ล่วงหน้า เตรียมก๋าน วันเวลาหน่อ แต่ก๋านจากโลกนี้ไปเนี่ยบ่มีสัญญาณเตือน อันนี้คือเบื้องต้นตี้อาตมาอยากจะ นะ ปูพื้นฐานหื้อจิตใจ๋ของศรัทธาญาติโยมได้หันภาพ ว่าจาใดว่าเวลาปัจจุบันเถิงมีก้ามากตี้สุด ทีนี้ศรัทธาญาติโยมตังหลายก็ลองมองย้อนกลับว่าสังคมของเฮาในปัจจุบัน สังคมปัจจุบันนี้นะ แปลกอยู่อย่างนึ่งว่า เฮานี่มักจะติดนิสัยนะ ติดนิสัยว่าปากหนักต๋อนเป๋น แต่เวลาจัดเต๋มนี่ต๋อนต๋าย ศรัทธาว่าจริงแต๊ก่อ หมายความว่าจาใด ปากหนักต๋อนเป๋นนะ แต่ว่าจัดเต๋มต๋อนต๋าย เดี๋ยวก็ลองฟังผ่อ ต๋อนตี้เฮายังมีชีวิตอยู่ อยู่บ้านเดียวกั๋นแต๊ๆ เนาะ ตื่นเจ๊ามาก็เดินสวนกั๋นไปสวนกั๋นมา บ่ตั๊กกั๋นนะ ฮู้จักกั๋นมา คบกั๋นมา เหมือนตี้ดีดักนะ แต่ว่าในปัจจุบัน ตื่นเจ๊ามาก็บ่ค่อยอู้ได้จ๋ากั๋น บ่ได้ปากตั๊กกั๋น บางทีนะ ลูกก็น่าจะเยียะหื้อแม่ได้จื้นอกจื้นใจ๋กานะ หรือภรรยานะจะชมนะ หรือภรรยาจะชมสามี สามีจะชมภรรยานะ ในก๋านทำความดีหื้อกั๋นกา ก็อายนะ บ่กล้าอู้ บ่กล้าบอก นี่ บางเตื้อก็อู้กบๆ เกือนๆ กึ๊ดไปเหียว่า โอ้ จะอู้จะบอกกั๋นอะหยัง ก็ถือว่าเป๋นหน้าตี้นะ ตี้เปิ้นจะต้องทำหื้อเฮาอยู่แล้ว เป๋นหน้าตี้ของลูกจะต้องทำหื้อป้อหื้อแม่อยู่แล้ว เฮาจะชมอะหยัง แหน่ อย่างนี้เป๋นต้น เป๋นหน้าตี้ของภรรยาต้องทำหื้อสามีอยู่แล้ว เฮาจะชมเปิ้นอะหยัง นี่ ก็กึ๊ดกั๋นอย่างเอี้ยนะ มันก็จะละเลยกั๋นนะ ละเลยกั๋นต๋อนยังอยู่ แต่พอถ้าสมมุติว่าใผคนใดคนนึ่งหมดลมหายใจ๋จากไปเต้าอั้นน่ะ ศรัทธาญาติโยมตังหลาย เฮาก็จะหันเป๋นประจ๋ำนะ โอ้ เวลาจากไปก็จัดงานศพอย่างยิ่งใหญ่นะ มีพวงหรีดดอกไม้นะ ซื้อมาประดับประดานะ มีก๋านอ่านนะ กำไว้อาลัย เป๋นก๋านรำลึกนึกเถิงนะ คุณงามความดี ทบทวนประวัตินะ ของผู้วายชนม์นะ เป๋นน้ำหูน้ำต๋ากั๋น นี่ อันเนี้ยเปิ้นฮ้องว่าปากหนักต๋อนเป๋น แต่จัดเต๋มต๋อนต๋าย ศรัทธาญาติโยมตังหลาย เฮาก็หันแล้วก็ โอ้ บางเตื้อนี่มันก็ หลายๆ คนก็มากึ๊ดกิ๋นแหนงแข็งใจ๋ ว่า โอ้ เสียดายเนาะ ต๋อนตี้เฮาอยู่ตวยกั๋น สิ่งนั้นก็บ่เกยอู้กั๋นนะ บ่เกยบอกฮักกั๋น บ่เกยทำดีหื้อกั๋นนะ ในขณะมีชีวิตอยู่ เสียดายแต๊เสียดายว่า เนี่ย ถ้าย้อนไปเฮาก็จะอู้ดีใส่กั๋น เฮาจะตั๊กกั๋น ปี้น้องผิดข้องหมองใจ๋กั๋น เสียดายเนาะ เฮาบ่ได้นะอู้จ๋ากั๋น นี่ มากิ๋นแหนงกั๋นต๋อนเมื่อลูน มันก็บ่สามารถจะนะจ้วยหยังได้ คนตี้เปิ้นจากไปก็บ่สามารถจะลุกขึ้นมานะฟังอะหยังเฮาได้นะ นะ บางพ่องก็กับข้าวดีๆ ลำๆ เอามาวางไว้นะบนร่องบนโลงนะ ในขณะเปิ้นจากไปนะ สิ่งเหล่านี้ศรัทธาญาติโยมตังหลายนะ ถ้าในความเป๋นจริงเฮาก็หันกั๋นอยู่ว่า ผู้วายชนม์ก็บ่สามารถจะมาชื่นชมนะ สิ่งตี้หมู่เฮาต้านตังหลายนะ ได้ทำหื้อเปิ้นเนาะ เปิ้นก็บ่สามารถจะลุกขึ้นมาชื่นชมในก๋านจัดนะ ต่างๆ บ่สามารถจะลุกขึ้นมากิ๋นนะ ข้าวป๋าอาหารตี้เฮานะเอามาจัด เอามามอบหื้อเฮาได้ เพราะฉะนั้นเนี่ย ก็ในขณะตี้ยังมีลมหายใจ๋กั๋นอยู่นะ เฮาได้นะ ตื่นเจ๊าขึ้นมาปะกั๋นอยู่นี่ เฮาก็นะ ควรรีบทำ ควรรีบอู้นะ ในคุณงามความดีซึ่งกั๋นและกั๋นนะ ดี ก็เปรียบเหมือนกับดอกไม้นะ เปิ้นว่าเปรียบเหมือนกับดอกไม้ในแจกัน บางเตื้อเนี่ย ซื้อดอกไม้มาเนี่ย เอามาปากแจกันนะ เดินก๋ายไปก๋ายมา เพราะหันชินหูชินต๋านะ ก็บ่ได้นะ กล่าวชื่นชมนะ ว่า โอ้ ดอกไม้ในแจกันนี่งามแต๊งามว่านะ ต๋อนมันงามนี่บ่ได้ว่า แต่พอถ้าหลายวันผ่านไปมันเหี่ยวมันแห้ง เนี่ย ก็มาตั๊กไปละ เออ เหี่ยวแห้งไปเหียละแต๊ ยังบ่ตันได้ชื่นชมนะ เต็มตี้เหีย นี่ อย่างนี้ก็เหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย บุคคลรอบข้างของเฮาก็เหมือนกั๋น บ่ว่าจะเป๋นป้อแม่ ปู่ย่าต๋าทวด ลูกหลาน ภรรยาสามี เปื้อนร่วมก๋านร่วมงาน คนตี้เฮาฮักนะ หรือแม้แต่คนตี้เฮาอาจจะบ่ได้ฮู้สึกว่าเป๋นศัตรู๋นะ เปิ้นอาจจะกึ๊ดกับเฮาก็จ้างเนาะ ถ้าเฮานี่นะ นึกเหียว่า เออ เฮาต้านตังหลายนะ ถือว่าเป๋นบุญสัมพันธ์ ธรรมะจัดสรรหื้อเฮานั้นได้มาฮู้มาปะมาพบมาคบกั๋นนะ ตั้งแต่คนรอบข้างอย่างตี้ว่า ป้อแม่ปู่ย่าต๋าทวดนะ สามีภรรยาลูกเต้า ไปทำก๋านทำงานก็มีเปื้อนร่วมงาน มีผู้บังคับบัญชา มีผู้ใต้บังคับบัญชาตังหลายเนี่ย บุคคลเหล่านี้ถือว่าเป๋นบุญสัมพันธ์นะ ตี้นะ โลกเปิ้นนะ หื้อเฮานั้นได้มาปบมาปะกั๋น ก็เปรียบเหมือนดอกไม้นะ หลายๆ ดอกหลายหลากสีมาอยู่รวมกั๋นนะ ก็แต่ละดอกนั้นก็เบ่งบานกั๋นไปนะ เฮาก็นะ จ้วยกั๋นเพิ่มนะ ความสวยความงามนะ หื้อกับแจกันนะ ใบนั้น ก็เหมือนกั๋น เฮามาอยู่ตวยกั๋น เฮาก็อย่าป่อยเวลาผ่านไปหื้อมันเปล่าประโยชน์นะ ก็มีอะหยังตี้เฮาทำต่อกั๋นนะ ในปัจจุบันนั้นเฮาก็ทำหื้อกั๋น ด้วยความปรารถนาดีต่อกั๋น ใค่อู้ใค่จ๋าใค่บอกหยังกั๋นก็บอกไปเต๊อะเนาะ ตื่นเจ๊ามานี่นะ บ่าเดี่ยวนี้โลกโซเชียล ทุกคนก็นะ ใจ๊กั๋นหมด ใจ๊กั๋นเป๋น มีมือถือนะ พ่องก็มีกลุ่มไลน์นะ พ่องก็มีไลน์ส่วนตั๋วกั๋น มีเฟซส่วนตั๋วกั๋นนะ แจ้งแจ้งมาก็ส่งไลน์หากั๋น บ่งบอกเถิงว่าเฮาแสดงความปรารถนาดีนะ อย่างน้อยๆ นะ ศรัทธาญาติโยมตังหลาย พ่องเปิ้นก็ในกลุ่มอะนะ ตั๊กสวัสดีวันติ๊ดวันจันทร์อังคาร วันนี้วันเสาร์เนี่ยนะ เออ สวัสดีหื้อกั๋นเนี่ย พ่องก็อยู่ในไลน์กลุ่มนะ ก็มาโจ๋มหื้อตุ๊เจ้าฟัง โอ้ แต่ละกลุ่มเนี่ยตื่นเจ๊ามีหยังอะ สวัสดีวันติ๊ดวันจันทร์ใส่กั๋นอะ ก้าย อย่างอี้เป๋นต้น แต่ถ้าเฮามองมุมแหมมุมนึ่งนะ ศรัทธาญาติโยมตังหลายก็มองมุมบวกว่า เออ เปิ้นส่งความปรารถนาดีหื้อกั๋นในกลุ่ม ก็ถือว่าเป๋นเรื่องดีแล้วเนาะ เปิ้นบ่ใจ้ว่าตั๊กมาแม่เจ้าว่า โอ้ อัน สุมาแต๊เน่อ วันนี้ก็ขอหื้อมีความตุ๊กข์ความโศกตลอดวันเน่อ เอี้ย ในตางกลับกั๋นเปิ้น เออ ขอส่งความปรารถนาดี ขอหื้อวันนี้มีความสุขตลอดทั้งวัน นี่ เฮาเปิดเข้ามาอ่านอย่างอี้นี่ อันไหนมันดีกว่ากั๋นเนาะ ศรัทธาญาติโยมตังหลาย ใจ๋ฟูก่อ นี่ ก็อย่างน้อยก็มีคนนะ อวยพรหื้อเฮาเนี่ย ชีวิตวันนี้มีความราบรื่น มีความสุขนะ มีความเบิกบานใจ๋ในก๋านทำงานนะ มันก็ปาจิตหื้อเฮามันฟูขึ้นได้นะ จิตฟูนี่เปิ้นฮ้องว่าจิตมีบุญนะ ได้บุญกุศล และแหมอย่างนึ่งเฮาก็มองมุมกลับว่า เออ ก๋านตี้นะ เปื้อนสมาชิกของเฮาเนี่ย ได้ตั๊กไลน์มาหาเฮาเนี่ย คนมีเป๋นบ่ฮู้เต้าใดเต้าเดีย เปิ้นตั๊กมาหาเฮานี่แสดงว่าเปิ้นก็หื้อความสำคัญนะกับเฮา เปิ้นก็อยาก นะ ส่งความปรารถนาดีหื้อเฮา เฮาก็ฮับด้วยไมตรีจิตอันนี้ไว้ และแหมอย่างนึ่งมันก็เป๋นก๋านบ่งบอกเถิงว่า เออ เปิ้นคงอยู่ดีสบายอยู่ แต่ถ้าในกลุ่มหรือว่าใผบ่ได้ตั๊กได้ตายมาส่งอะหยังมา ส่งข้อความมานี่ เฮาก็ นะ พึงฮู้ นะ ด้วยนัยยะว่า เออ บ่าลางเปิ้นบ่สบายก้า เป๋นอะหยังก้านี่ มันก็ส่งสัญญาณบอกได้ เฮาก็สามารถ นะ โทรกา นะ ติดต่อกลับกา เออ เป๋นใดพ่องเปื้อน อยู่ดีสบายก่อ เธอเป๋นใดพ่อง อี้เป๋นต้น นี่ ศรัทธาญาติโยมตังหลาย เนี่ย ในความหมายของพระพุทธเจ้าเปิ้นก็ว่า อัจเฉวกิจจมาตัปปัง นะ ก็หื้อ นะ หมั่นทำความดี อู้ดี กึ๊ดดีหื้อกั๋นเหียตั้งแต่วันนี้ เนาะ เพราะใผไหนเลยจะฮู้ว่าวันพูกเฮาจะ นะ ยังมีลมหายใจ๋อยู่ก่อ เนาะ อย่างอี้เป๋นต้น ทีนี้ วันพูก วันวิสาขบูชา ศรัทธาญาติโยมต้านตังหลาย ก็ขอย้อนเหตุก๋ารณ์ในวันตี้เจ้าชายสิทธัตถะ เปิ้นได้ นะ เสด็จหนีออกจากเวียงวังของเปิ้น นะ ขี่ม้ากัณฐกะไปพร้อม นะ มหาดเล็กจื้อว่านายชนะ ไปอยู่ตี้ นะ ไปจอดอยู่ตี้แม่น้ำอโนมานาที วันตี้เจ้าชายสิทธัตถะ มหาบุรุษ นะ ผู้เพียบพร้อมไปด้วยรูปสมบัติ ทรัพย์สมบัติ เนาะ มีพระชายาพระนามว่ายโสธรา นะ เป๋นบุคคลผู้เป๋นผู้มีบุญ เนาะ เป๋นผู้มีบุญ เป๋นสหชาติตี้มีพระสิริโฉมงดงาม นอกจากนั้นเปิ้นก็ยังมีบ่วง นะ ตี้เปิ้นฮ้องว่าเป๋นบ่วง ก็คือมีพระโอรสตี้ประสูติขึ้นมา นะ เลยตั้งพระนามว่าราหุล นะ เปิ้นก็ทรงตัดสินใจ๋ นะ ละหมดนะ เสียสละ นะ ละ นะ ภรรยา ละลูก ละสมบัติ ละปราสาทสามฤดู ละ นะ ความเป๋นลูกเนื้อเจื้อกษัตริย์ นะ และก็ใจ๊มีดใจ๊ดาบมาตัดพระเกศา นะ เป๋นก๋านเสียสละอันยิ่งใหญ่ บางคนก็มา นะ วิพากษ์วิจารณ์วิเคราะห์กั๋นเนาะ ว่า เอ๊ะ ก๋านตี้เจ้าชายสิทธัตถะนี่ นะ ละสิ่งตังปวงตังหลาย โดยเฉพาะละลูกละเมียมาบวชอย่างอี้นี่ เป๋นคนบ่มีความฮับผิดชอบต่อครอบครัวแม่นก่อ บางคนก็จะมองอย่างอี้ว่าตัดช่องน้อยแต่พอตั๋ว เอาตั๋วรอดคนเดียวมาบวชอย่างอี้ ถ้าเฮาพิจารณาดีๆ เนี่ยนะ ด้วยปณิธานอันแรงกล้าของเจ้าชายสิทธัตถะแล้วเนี่ย เปิ้นบ่ใจ้เป๋นคนตี้ตัดช่องน้อยแต่พอตั๋ว บ่ใจ้เอาตั๋วรอด แต่พระองค์ทรงเล็งเห็นประโยชน์อันยิ่งใหญ่ของเวไนยสัตว์ตังหลาย พระองค์หันว่าประโยชน์เหล่านี้ นะ ก๋านตี้พระองค์เป๋นลูกเนื้อเจื้อกษัตริย์ก็ดี มีทรัพย์สมบัติ รูปสมบัติอะหยังเพียบพร้อม นะ มีครอบครัว พระองค์ก็หันว่ามันก็ยังเป๋น นะ บ่วงเครื่องร้อยรัด นะ บ่หื้อทรงได้บรรลุ นะ เถิงมรรคผลนิพพาน แล้วก็บ่เกิดประโยชน์อันใดเลย ถ้าพระองค์ยังอยู่ นะ เป๋นกษัตริย์อยู่ ก็จะได้แค่เป๋นกษัตริย์ผู้ยิ่งใหญ่ที่สุด บ่มีใผเสมอเหมือน แต่ถ้าพระองค์ออกบวชแล้วเนี่ย พระองค์ยังจะทำประโยชน์อะหยังได้นัก นะ พระองค์ก็พยายามค้นคว้าหา นะ ธรรมะเป๋นเครื่องตรัสรู้ในก๋านตี้ปาหื้อหมู่เวไนยสัตว์ตังหลายได้ฮู้ตวยฮู้ต๋าม แล้วก็หลุดป๊นจากก๋านเวียนว่ายต๋ายเกิดอันเป๋นวงจร นะ ตี้มันเวียนอยู่อย่างอี้บ่มีฮู้จักหมดจักเสี้ยง นี่ พระองค์ก็ตัด นะ พระเกศามาบวช นะ ของพระองค์ในครั้งนี้ นะ ถ้าเฮาผ่อด้วยว่ามันเป๋นเชิงรูปธรรมก็คือพระองค์มีความเสียสละ ละเพศ นะ ฆราวาสความเป๋นกษัตริย์ ละยศสมบัติ เนาะ ถ้าเฮาในผ่อในตางธรรม นะ ก็คือหมายความว่า ดาบหรือพระขรรค์เนี่ยก็เปรียบเหมือนปัญญาเนาะ ส่วนพระเกศาก็เปรียบเหมือนอัตต๋า ตี้พระพุทธเจ้าพระองค์นะทรงนะใจ๊ปัญญาตัดอัตต๋าความยึดมั่นถือมั่นในความหันแก่ตั๋วของพระองค์ พระองค์ทรงตัดนะอัตต๋าก็คือความเป๋นตั๋วตนของเปิ้นออก ตัดประโยชน์ส่วนตน ส่วนพระองค์ทิ้งอย่างสิ้นเชิง และก็จะได้ว่าพระองค์ต้องรีบตัด บางคนก็ถามแหมเมาะ ว่าจะใดพระองค์ถึงรีบตัด ยังบ่รอเฒ่ารอแก่ ยังบ่รอหื้อพระโอรสราหุลใหญ่นะขึ้นมาแล้วก็ครองราชย์แตนนะ ก้อยออกบวช คำตอบก็คือเพราะพระองค์ทรงหันว่าความตุ๊กข์นะ ความตุ๊กข์ของเวไนยสัตว์ตังหลาย ทรงหันว่าคนเฮาเนี่ยเกิดมาแล้วต้องแก่ ต้องเจ็บ ต้องต๋าย ความต๋ายนี่มันรอใผบ่ได้เนาะ พระองค์ก็เลยทรงตัดสินใจ๋ว่าต้องรีบนะ ต้องรีบออกบวชต๋อนตี้เฮานี้ยังนะ มีพละก๋ำลังอยู่ มีสติปัญญาดีอยู่ ถ้ามารอเฒ่ารอแก่ก่อนก้อยออกบวช ก๋ำลังตางก๋ายนะ มันก็บ่ได้ละ ก็เหมือนคนเฒ่าคนแก่ สมัยนะ ทำก๋านทำงานเป๋นหนุ่มเป๋นสาวกั๋นอยู่นะ เปิ้นจวนไปวัดไปวาก็ว่า โอ้ ติดก๋านติดงาน รอเฒ่ารอแก่ก่อน พอรอเฒ่ารอแก่ จวนไปวัดไปวา โอ้ แข้งขาก็บ่ใค่ดี บ่เป๋นไปต๋ามอำนาจละ จะลุกก็โอย จะนั่งก็โอย นี่ หันก่อ ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นทำความดีอย่าได้รีรอนะ รีบทำเหียตั้งแต่วันนี้ เหมือนกับกำตี้พระพุทธเจ้าเปิ้นได้ว่านั่นแหละ อัจเฉวะกิจจมาตัปปัง จงเร่งสร้างความดีเหียตั้งแต่วันนี้ กึ๊ดใค่เยียะอะหยังก็ทำเต๊อะ ขอแนมว่ามันเป๋นประโยชน์ต่อตั๋วเอง และประโยชน์ต่อสังคม ครอบครัว ประเทศชาติ บ่สร้างความเบียดเบียนต่อตั๋วเอง บ่สร้างความเบียดเบียนต่อสังคม ประเทศชาติ และครอบครัว ก็เป๋นใจ๊ได้ แค่คำนึงพิจารณาเถิงสองเรื่องนี้ก็เอาละเนาะ ศรัทธาญาติโยมตังหลาย บ่ผิดกฎหมาย บ่ผิดต่อศีลธรรมอันดีนะ ก็เหมือนกับพระพุทธเจ้าก็ทรงทำเป๋นตั๋วอย่างเนี่ย หันว่าคนเฮานั้นเกิดมานะ ต้องเกิดแก่เจ็บต๋ายเนาะ มันรอบ่ได้ เพราะฉะนั้นพระองค์ทรงมีความฮักอันยิ่งใหญ่ก็คือมีพระเมตตากรุณานะ ต่อมนุษยชาติ พระองค์หันว่าสรรพสัตว์ตังหลายนะ ในขณะตี้หมู่เฮายังมีลมหายใจ๋อยู่เนี่ย พระองค์ก็ยอมเสียสละความสุขส่วนตั๋ว ทนลำบากนะ 6 ปี๋ บวชแล้วนะ ลำบากเถิง 6 ปี๋ เปิ้นฮ้องว่าบำเพ็ญทุกขกิริยา ในสมัยนั้นนี่ อะหยังตี้เปิ้นว่าดี พระพุทธเจ้าก็ไปหาวิธีไปเฮียนกับเปิ้นนะ ไปเฮียนตวยเปิ้น ไอ้กำว่าดีก็คือเป๋นวิถีตี้จะทำหื้อหลุดป๊นได้อะ ตางตี้เปิ้นดาบสฤๅษี เปิ้นทรมานตนทรมานตั๋ว 6 ปี๋ เปิ้น พระพุทธเจ้าก็ทำนะ ลองผิดลองถูกไปจาอั้นน่ะ จ๋นสุดท้ายพระองค์ก็มานะ พิจารณานะ ได้ด้วยตั๋วพระองค์เองว่า ก๋านอะหยังก็ต๋าม ทำเข่งเกินไปนะ ก็คือก๋านทรมานร่างก๋ายหื้อลำบากเข่งเกินไป มันก็บ่บรรลุนะ มรรคผลนิพพานได้ ย่อหย่อนเกินไป เปิ้นก็เกยมาละ เป๋นนะ ต๋อนเป๋นคฤหัสถ์เนาะ ใจ๊ชีวิตตี้สุขสบาย อันนั้นเปิ้นฮ้องว่าหย่อนเกินไป มันก็บ่บรรลุความดีนะ มันก็บ่บรรลุความดี เพราะฉะนั้นพระองค์ก็เลือกมาดำเนินเดินทางสายกลางนะ ก็จ๋นได้บรรลุเป๋นพระสัมมาสัมพุทธเจ้า แปลว่าเป๋นผู้รู้ผู้ตื่นนะ พุทธเจ้าเนี่ย พุทธะแปลว่าเป๋นผู้รู้ผู้ตื่นผู้เบิกบาน สัมมาก็แปลว่าด้วยพระองค์เองนะ บ่มีใผมาสอนนะ พระองค์ตรัสรู้ธรรมด้วยพระองค์เองนะ ทีนี้ศรัทธาญาติโยมตังหลาย ก๋านตี้เฮานะ จะเดินต๋ามฮอยพระพุทธเจ้านะ บ่ใจ้แค่ก๋านเวียนเตียนในวันวิสาขบูชาเต้าอั้นนะ ในวันพูก อันนั้นก็เป๋นก๋านแสดงออกตางกายกรรมเนาะ ตางกายกรรม แต่สิ่งตี้ดีกว่านั้น พระพุทธเจ้าก็ชื่นชม ก๋านปู๋จานี่นะ ก๋านปู๋จานี่มันมีสองอย่าง นึ่ง อามิสบูชา คือก๋านตี้วันพูกเฮาต้านตังหลายเนี่ย บางพ่องก็จะเตรียมนะ ไปทำบุญตักบาตรเนาะ ทำบุญตักบาตร แม่แลงก็ไปทำวัตรสวดมนต์เวียนเทียนนะ วัดมิ่งเมืองมูลวันพูกก็เช่นกั๋น ทุกวัดทุกวาวันพูกนะ ศรัทธาญาติโยมใก้วัดไหนก็ไปเนาะ วัดมิ่งเมืองมูลก็เวลา 8 โมงเจ๊า มีพิธีทำบุญตักบาตรนะ ส่วนต๋อนแลง 1 ทุ่มถึง 2 ทุ่ม ก็ทำวัตรสวดมนต์เจริญสมาธิภาวนาเป๋นประจ๋ำทุกวันพระอยู่แล้ว แต่ตี้พิเศษกว่านั้นก็คือวันพูกก็เป๋นก๋านแสดงออก ซึ่งก๋านบูชาในพระพุทธพระธรรมพระสงฆ์ รำลึกในวันวิสาขบูชา ก็คือมีก๋านเวียนเทียนนะ อันนี้เปิ้นฮ้องว่าอามิสบูชา แต่สิ่งตี้พระพุทธเจ้ายกย่องนะ กว่าอามิสบูชาเรียกว่าปฏิบัติบูชา ปฏิปัตติบูชา ก็คือก๋านทำความดีนะ ก๋านทำความดีเป๋นก๋านปู๋จานะ วันพูกนี้วันวิสาขบูชานะ ก็เปิ้นเจิญจวนศรัทธาญาติโยมตังหลายเนาะ ได้นะ รักษาศีลนะ ในวันวิสาขบูชา ไม่โหดร้าย ไม่มือไว ไม่ใจเร็ว ไม่พูดปด ไม่หมดสติเนี่ย เพื่อเป๋นก๋านนะ ปู๋จาในพระพุทธพระธรรมพระสงฆ์นะ ในวันพูกนี้ หรือหลายวัดหลายวาก็มีงานประเพณีนะ ส่งน้ำพระธาตุนะ เจดีย์ต่างๆ อย่างเช่น วัดพระเจดีย์ซาวหลังเนาะ วันพูกเปิ้นก็มีงานประเพณีนะ ส่งน้ำพระธาตุประจ๋ำปี๋นะ ก็ไปแสดงออกเป๋นนะ อามิสบูชาหรือปฏิบัติบูชาก็ได้นะ นี่ แล้วก็นะ แหมอย่างนึ่ง ก็คือนะ เฮาก็ยึดเอาต๋ามพระพุทธเจ้าเป๋นนะ ตั๋วอย่างนะ เป๋นบุคคลต้นแบบ พระองค์ใจ๊พระขันก็คือปัญญาตัดความมานะทิฐิส่วนตั๋วออกได้ เฮาก็เหมือนกั๋นนะ เฮาก็นะ ตัดมานะทิฐิของตั๋วเก่าออกพ่องนะ ทิฐิตี้ว่าเฮา ตั๋วฉันนะ อันนี้เป๋นตั๋วฉัน ฉันเป๋นป้อนะ ฉันเป๋นป้อ ฉันเป๋นสามี ฉันเป๋นนั่นเป๋นนี่ เป๋นเจ้านาย เป๋นลูกน้อง เนี่ย ฉันเป๋นป้อ จาใดว่าต้องง้อลูก เนี่ยนะ อันนี้มานะทิฐิ ฉันเป๋นหัวหน้านะ ฉันบ่ต้องชมลูกน้องนะ เดี๋ยวมันจะเหลิง อย่างอี้เป๋นต้น เนี่ย เฮาก็ตัดมานะทิฐิเหล่านี้นะ ก็อู้ดี ทำดีหื้อกั๋นไว้เต๊อะเนาะ มันก็บ่ได้ซื้อได้ขายหยังนะ กำดีๆ นี่นะ เป๋นกำตี้มันผลิตออกมาจากก้นบึ้งของหัวใจ๋ ตี้มีความปรารถนาดีต่อกั๋น มีเจตนาดีอันบริสุทธิ์ต่อกั๋นนะ แสดงออกมาไปเต๊อะเนาะ บางทีบางอย่างก็บ่ต้องเก็บไว้ในจิตในใจ๋นะ เอาไว้ว่า เออ สักวันนึ่งเขาก็คงจะฮู้นะ เหมือนกับในซีรีส์ ละคร หนัง อะหยังต่างๆ ตี้เฮาผ่อนี่นะ เออ บางอย่างก็นะ เก็บไว้ในจิตในใจ๋คนเฮาเนาะ ปุถุชน มันก็บ่สามารถจะเข้าถึงนะ จิตใจ๋ของคนแหมคนได้นะ คนนึ่งจะหื้อเข้าใจ๋แหมคนนึ่ง มันก็เป๋นไปบ่ได้ มันต้องนะ ถ่ายทอดออกมา บอกออกมานะ มีโฆษณาสมัยก่อนนะ เปิ้นว่าพูดกันมากขึ้น เห็นละ พูดกันมากขึ้น จะได้เข้าใจกันมากขึ้นนะ โฆษณาก๋านสื่อสารอันนึ่งเนี่ย มันก็ถูกต้องละเนาะ ถ้าเฮาอู้กั๋นนักขึ้น มันก็จะได้เข้าใจ๋ ถ้ามันบ่อู้กั๋น มันก็บ่มีตางตี้จะเข้าใจ๋นะ ศรัทธาญาติโยมตังหลาย อันเนี้ย เฮาก็แสดงออกนะ ทำคุณงามความดีเหียตั้งแต่วันนี้นะ ก็มีกรณีศึกษานะ มีคนคนนึ่ง สมมุติว่าจื้อคุณอาทิตย์นี่เนาะ เป๋นนักธุรกิจนะ ประสบความสำเร็จนะ ร่ำรวยมีเงินมีทอง แต่คุณอาทิตย์นี้เป๋นคนสวก เป๋นคนเจ้าระเบียบ มักจะมองข้ามความฮู้สึกของคนใก้ตั๋วนะ โดยเฉพาะแม่นะ โดยเฉพาะแม่ของเปิ้นนะ แม่ของเปิ้นนี่ก็เป๋นแม่ญิงคนชราคนนึ่งนะ สายต๋าก็เริ่มฝ้าฟาง ผ่ออะหยังก็บ่ค่อยชัดนะ บ่ชัดเจนละ แต่ด้วยความฮักลูกนะ แม่ก็จะนะ ลงมือทำกับข้าวด้วยตั๋วเก่า อย่างวันนึ่ง เปิ้นก็ทำกับข้าวกับป๋านะ เวลาลูกเลิกก๋านเลิกงานมา เครียดจากก๋านจากงานมา ก็จะได้กิ๋นข้าวฝีมือแม่นะ ก็จะได้มีความสุขใจ๋ อย่างเอี้ย เปิ้นก็ตั้งความปรารถนาดีจาอี้ วันนึ่งเปิ้นก็เยียะนะ ต้มจืดนะ หื้อนะ รอลูกบ่าวของเปิ้น ทีนี้ลูกบ่าวของเปิ้น คุณอาทิตย์เนี่ยก็เลิกจากก๋านจากงานด้วยความเครียดมา ก็มาตักต้มจืดกิ๋นนะ กำแรกตี้เอาเข้าปากนี่ก็ โอ้ รีบบ้วนขว้างทันที โวยวายละ โอ้ แก๋งจืด ต้มจืดจาใดเนี่ย หยังมาเก็มแต๊เก็มว่า บอกกี่ครั้งแล้วว่า อี่แม่บ่ต้องเยียะ อี่แม่บ่ต้องเยียะกับข้าวอะ ซื้อเอาก็ได้อะ สตางค์เฮาก็มี นี่ นะ ทำอันหื้อมันตุ๊กมันยากเยียะหยัง แล้วก็เยียะก็บ่ลำเนี่ย เก็ม ทีนี้ก็นะ ด้วยความฮู้สึกเนาะ ความฮู้สึกก็ได้หลุดวาจ๋าออกไปจาอั้นนะ ก็ผู้เป๋นแม่ก็บ่ได้ปาก บ่ได้โต้ตอบอะหยังนะ นิ่งเงียบนะ ทีนี้ก็ พอเหตุก๋ารณ์นี้ผ่านไป คุณอาทิตย์นี่ก็นะ แป๋งหน้าหมองม่วนละ โขดก็นะ เดินขึ้นห้องขึ้นจองไป เลยบ่ฮู้ว่า เออ ต้มจืดในวันนั้นเป๋นต้มจืดถ้วยสุดท้ายนะ และก็เป๋นบทสุดท้าย บทสนทนาบทสุดท้ายตี้เปิ้นได้อู้กับแม่ เพราะในคืนนั้นเนี่ย แม่ของเปิ้นนี่ก็จากไปด้วยอาก๋านหัวใจ๋ล้มเหลวฉับพลันนี่ อันนี้เป๋นเหตุก๋ารณ์นะ กรณีเล่าหื้อฟัง ในงานศพนี่ โอ้ ลูกบ่าวคนนี้ก็มาเสียอกเสียใจ๋ไห้นะ ก็เลยตอบแทนคุณของแม่นะ สั่งซื้อนะ ล่องซื้อโลงตี้มีราคานะ เป๋นไม้สักกานะ ราคาแปง จัดงานหื้อสมเกียรตินะ นิมนต์พระนะ สงฆ์องค์เจ้ามาเตสน์มาสวดทุกค่ำคืนนะ จัดงานนี่ยิ่งใหญ่อะนะ หลังจากสวดนะ เสร็จไปแล้วคืนนึ่ง คุณอาทิตย์นี่ก็ไปเก็บครอบเก็บครัวของแม่เนาะ ก็เลยไปปะสมุดบันทึกนะ คนสมัยก่อนเวลาเปิ้นทำอะหยังในชีวิตประจ๋ำวัน เปิ้นก็จะจดบันทึกเอาไว้นะ ว่าวันนี้ได้ทำอะหยังพ่องหยังพ่องนี่เนาะ ศรัทธาบางคนก็ยังทำอยู่นะ ปัจจุบันนี่ก็เป๋นสิ่งตี้ดี เป๋นก๋านเล่าบอกนะ ความดีของตั๋วเก่าตี้ได้ทำแต่ละวันแต่ละวัน พอกาลเวลาผ่านไป ตั๋วเก่าได้มาอ่าน มันก็เป๋นก๋านทบทวนนะ เป๋นก๋านทบทวน หรือลูกหลานได้มาอ่านก็จะได้เกิดความนะ ภูมิใจ๋นะ ในตั๋วนะ บุพการีชนว่า เออ เปิ้นได้ทำอะหยังพ่อง อันนี้ก็เหมือนกั๋นนะ คุณอาทิตย์นี่เปิ้นก็ได้มาอ่านนะ มาอ่านสมุดบันทึกเล่มเก่าๆ ของแม่วางอยู่นะ ตี้เตียง หัวเตียง ลายมือนี่ก็นะ มาแต่สมัยก่อนก็ชัดเจนดี อ่านง่าย พอกาลเวลาผ่านไปก็อย่างตี้ว่า ด้วยสายต๋าเปิ้นฝ้าฟาง ตั๋วหนังสือก็อาจจะอ่านยากอยู่ แต่ในมีบรรทัดสุดท้ายของวันสุดท้ายตี้เปิ้นได้เขียนไว้ เปิ้นว่า เออ วันนี้นี่ต๋าดำก็มืดลงไปแหมน้อยนึ่งนะ สายต๋าก็ฝ้าฟางลง ผ่อก็บ่ค่อยชัด วันนี้นี่ก็จะเยียะต้มจืดหื้อลูกนะ สักถ้วยลำๆ ก็ปรากฏว่า เออ ไปก๋ำกระปุกเกีย เพราะเข้าใจ๋ว่าเป๋นนะ กระปุกน้ำต๋าล เออ เพราะมันขาวเหมือนกั๋นนะ ก็เลยเอาไปใส่ในต้มจืดนะ ตี้ลูกเปิ้นมักเปิ้นนะ กิ๋นประจ๋ำนะ ตี้เปิ้นกิ๋นประจ๋ำตั้งแต่สมัยเป๋นละอ่อน ดู ฮู้ใจ๋ลูกตวยนะ เออ ทีนี้ แม่ก็บ่ฮู้ว่าจะ นะ มอบ นะ ความสุขหื้อลูกจาใดอะ นะ เปิ้นทำก๋านทำงาน แม่ก็บ่มีวิชาความฮู้ตี้จะไปอธิบายแนะนำลูกได้หรอก นะ ก๋านบริหารจัดก๋าน ก็เลยจะตอบแทนความสุขหื้อลูกเนี่ย ด้วยก๋านทำต้มจืดลำๆ สักถ้วยนึ่ง นี่ ก็เลย นะ ก็เลยเนี่ย นะ ต๋าฝ้าฟางไปหยิบกระปุกเกลือเป๋นกระปุก กึ๊ดว่าเป๋นกระปุกน้ำต๋าล ก็เลยเนี่ย ทำหื้อแก๋งถ้วยนี้นี่ นะ เก็มไป นะ ก็หวังเป๋นอย่างยิ่งว่าลูกก็คงจะบ่ถือสาหาความเนาะ นี่ พออ่านจบเนี่ย คุณอาทิตย์นี่ก็ โอ้ เถิงกับล้มตั๋ว นะ ทรุดลงไห้ นะ เสียอกเสียใจ๋ ฮู้สึกผิดอะ นะ เพราะว่าตั๋วเก่านี่ นะ บ่ได้คำนึงเถิง นะ คนรอบข้าง คำนึงเถิงความฮู้สึกของตั๋วเก่า นะ เป๋นใหญ่ นะ แต่พอวันนี้ศรัทธาญาติโยมตังหลาย คุณอาทิตย์น่ะ จะไปสารภาพบอกความสำนึก นะ ความผิดของตั๋วเก่ากับป้อกับแม่ กับแม่เปิ้นได้ก็บ่ได้ นะ บอกหยังไปเปิ้นก็บ่สามารถจะฟื้นคืนชีพลง ขึ้นมาได้ หรือแม้ว่ากำสรรเสริญในวันนี้ นะ ประวัติความดีความงามอะหยังต่างๆ ผู้วายชนม์ก็บ่สามารถจะทราบฮู้ได้ นะ เปิ้นก็อยากจะย้อนเวลา นะ ปิ๊กไปกิ๋นกับข้าวของแม่ นะ เหมือนเดิม นะ แล้วก็อยากจะปิ๊กไปชม นะ ว่ากับข้าวของแม่นี่ลำตี้สุดในโลก แต่มันก็ทำบ่ได้ เนี่ย ศรัทธาญาติโยมตังหลาย เรื่องนี้ก็สอนหื้อเฮาต้านตังหลายเนาะ นะ ว่าจาใดเหียเนี่ย เฮาก็หื้อเอากรณีตั๋วอย่างเนี่ยมาเป๋น นะ อุทาหรณ์สอนใจ๋ว่า อัจเฉวะกิจจะมาตัปปัง นะ หื้อเฮาเร่งสร้าง นะ ความดี ความงามหื้อกั๋นตั้งแต่เหียต๋อนนี้วันนี้ อยากอู้อะหยังก็อู้เต๊อะ นะ อู้ด้วยความจากใจ๋ จากใจ๋จริง นะ ด้วยความปรารถนาดีต่อกั๋น นะ หรืออยากจะเตือนจะบอกก็อู้ด้วยความทะนุถนอมน้ำจิตน้ำใจ๋กั๋น อู้ด้วยหื้อเปิ้นสามารถฮับฟังได้และก็ปรับกั๋นได้ หรือว่าเปิ้นทำดีอยู่แล้วก็ นะ ชมกั๋นเนาะ ก๋านชมเนี่ยมันก็เหมือนกับเป๋นก๋านเติม นะ น้ำลงในต้นไม้ นะ ต้นไม้ได้ฮับน้ำ นะ แล้วก็สามารถเอาไปหล่อเลี้ยง นะ ต้นไม้หื้อเจริญงอกงามได้ อันนี้ฉันใด คนเฮาได้ฮับ นะ ไมตรีจิตอันดีต่อกั๋น นะ ได้ฟังกำชื่นชม นะ ต่อกั๋นและกั๋นแล้ว เปิ้นก็จะมีชีวิต นะ มีจิตใจ๋ตี้เบิกบาน นะ และก็ทำหื้อชีวิตของเปิ้นนั้น นะ เจริญพัฒนาก้าวหน้าได้ เนาะ เนี่ย ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นในเจ๊าวันนี้ นะ ต้านตังหลายก็ฟังจบลงแล้ว นะ ก็ลองนำไปใจ๊ในชีวิต นะ ในชีวิตผ่อเนาะ มีอะหยังก็ปะลูกปะหลานปะสามีภรรยา มีหยังก็อู้ดีใส่กั๋นไปเต๊อะเนาะ ชื่นชมกั๋น นะ ต๋อนตี้เฮายังอยู่ตวยกั๋นนี้ เนาะ เอาละก็ นะ ในช่วงเวลาตี้เหลือนี้ก็ นะ เปิดสายหื้อศรัทธาญาติโยมตังหลาย นะ โทรเข้ามาแนะนำในรายก๋านธรรมะยามเช้าโดยพระครูสิริธรรมบัณฑิต วัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง 064 949 5999 นะ ในช่วงตี้รอสายนี้ก็ประชาสัมพันธ์เนาะ วันพูกวันวิสาขบูชานะ หลายตี้หลายตางเปิ้นก็มีกิจกรรม นะ อะหยังต่างๆ ก็เจิญศรัทธาญาติโยมตังหลายไปร่วมบำเพ็ญ นะ กั๋นเนาะ ทำก๋ายวาจ๋าใจ๋ของเฮานั้นหื้อเบิกบานผ่องใส เพื่อเป๋นก๋านปู๋จา นะ พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เนื่องในวันวิสาขบูชา นะ แม้แต่องค์พระมหากษัตริย์ของเฮา พระบาทสมเด็จพระเจ้าอยู่หัวเนาะ พระองค์ทรงพระกรุณาโปรดเกล้าโปรดกระหม่อม พระราชทานพุ่มดอกบัวประดิษฐ์นะ เนื่องในวันวิสาขบูชาประจ๋ำปี๋ 2569 นะ ประธาน นะ ดอกบัวไปปู๋จาต้นโพธิ์ นะ 77 ต้น นะ ทั่วจังหวัดลำปางนะ ทั่วจังหวัดลำปาง ทั่วประเทศ ขอสุมา 77 จังหวัดนะ ตี้ปี๋แล้วนะ พระองค์ทรงได้นะ ประทานนะ ต้นโพธิ์เนาะ เจริญปอน เจริญปอน เจ้า เจ้า สาธุ แม่ก็กึ๊ดว่าวันนี้นะ หลานเปิ้นจะมาจากกรุงเทพฯเนาะ แต่ว่าแม่ก็เตรียมเนี่ยกับข้าวแบบตี้ต้านว่าตะกี้เนาะ สาธุ แกงฮังเล โอ้ ตำน้ำพริก ดีอ่อง ดีมาก ดีมาก ดี ยอผักกาดไว้หื้อหลาน โอ้ หื้อลูก ดีมาก ดีมาก สู้กั๋นกิ๋นนะวันนี้นะ เออ อนุโมทนา เปิ้นจะมาเถิงต๋อนเที่ยง เออ เจ้า อนุโมทนาเน่อ อู้ม่วนจ๋าหวานใส่กั๋นเน่อ ยินดี เจ้า ยินดี เจริญปอน เจ้า แม่นิตยา เจริญปอน เจ้า ไหว้สาเจ้า แม่สมบูรณ์นะเจ้า แม่สมบูรณ์ ไร่ศิลาทอง ห่อข้าววันนึ่งข้าวไปส่งหาแม่วันกระสอบกับบ่ป๋าเนาะ แม่น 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 สาธุ สาธุ ใช่จ้ะ เจ้า ดีแล้ว ดี ทำความดี ทำความดีต่อใผก็บ่เหมือน แต่ทำบ่เหมือนแม่ แม่น แม่น นะ ดีมาก ดีมาก นะ ตั้งใจ๋ฟังดี สาธุ อนุโมทนา อยู่ดีมีสุขเน่อ เจ้า สาธุ เจ้า เจ้า ไหว้สาเจ้า ตะกี้อู้เถิงเรื่องว่า องค์พระบาทสมเด็จพระเจ้าอยู่หัวเนาะ ทรงพระกรุณาโปรดเกล้า พุ่มดอกบัวประดิษฐ์ นะ ได้มอบหมายหื้อผู้ว่าราชการจังหวัด นะ ทุกจังหวัดทั่วประเทศไทย นะ ลำปางก็เหมือนกั๋นนะ ทรงพระกรุณาโปรดเกล้า นะ หื้อผู้ว่าราชการจังหวัดเป๋นผู้แทนพระองค์ นะ ในก๋านนำพุทธศาสนิกชนตังหลาย นะ ร่วมพิธีเจิญพุ่มดอกบัวประดิษฐ์ เพื่อถวายสักการะ นะ ต้นพระศรีมหาโพธิ นะ ทศมาศราชบพิตร นะ ทศมาศราชบพิตร นะ ซึ่งก็ต้นพระศรีมหาโพธิ์ นะ ตี้พระบาทสมเด็จพระเจ้าอยู่หัวทรงพระประทาน นะ หื้อจังหวัดลำปางมาปลูกนั้นก็ปลูกกั๋นตี้วิทยาลัยสงฆ์นครลำปางเนาะ มจร เน่อ ตี้อำเภอเกาะคา จังหวัดลำปาง ปลูกไว้ได้ 1 ปี๋ละ ปี๋นี้ นะ เปิ้นก็ทรงรำลึกในวันวิสาขบูชารำลึก ก็ได้ถวาย นะ พุ่มดอกบัวประดิษฐ์ หื้อท่านผู้ว่าราชการจังหวัดมาถวาย นะ ปู๋จาต้นศรีมหาโพธิ์ วันติ๊ดก็คือวันพูกนี้นะ ศรัทธาญาติโยมตังหลาย แต่ปู๊นเวลานะ จะบ่ดีไปเมื่อวันเน่อ ไปเวลา 2 ทุ่ม 20 นาทีนะ เปิ้นจะเริ่มพิธี หื้อไปก่อนเวลา 2 ทุ่ม 20 นาทีเป๋นต้นไป ข้าราชการนุ่งปกติขาว นะ ไว้ทุกข์ ประชาชนก็แต่งก๋ายสุภาพ เจริญปอน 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 เจ้า สาธุ แม่แก้ว เจ้า เจ้า ฟังอยู่เนาะ ฟังอยู่เด้อ พ่อเน่อ ธรรมะเปิ้นวันนี้เนาะ สาธุ สาธุ อนุโมทนา เจ้า ฟังอยู่เนาะ เจ้า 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 แม่เป๋นก๋ำลังใจ๋เด้อ อยู่ดีมีสุข ขอบคุณหลายๆ ขอบคุณหลายๆ เจ้า เจริญปอน เจริญปอน เจ้า เจ้า โมทนาสาธุ สาธุ เด้อ สาธุ นะ ก็ประชาสัมพันธ์วันวิสาขบูชาวันพูก หลายวัดหลายวาเนาะ เปิ้นก็มีก๋านทำบุญตักบาตร ฟังเสียงต๋ามสายละกั๋นเนาะ ศรัทธาก็เจิญไปร่วม ใผอยู่ใก้วัดมิ่งเมืองมูลนะ มีทำบุญตักบาตร 8 โมงเจ๊าวันพูกเนาะ นะ แล้วก็ต๋อนแลง 1 ทุ่ม มีก๋านทำวัตรสวดมนต์ เจริญภาวนา แล้วก็เวียนเตียนรอบอุโบสถนะ ใก้วัดใดก็ไปวัดนั้นเนาะ วัดบางวัดก็มีประเพณีสรงน้ำนะ พระธาตุก็ปู๋จาพระบรมสารีริกธาตุ ก็คือเป๋นพระธาตุของพระพุทธเจ้านั่นแหละเนาะ เฮาก็ไปแสดงออกซึ่งความกตัญญูกตเวทิตานะ ต่อพระบรมศาสดานะ ตี้พระองค์ทรงได้ประทานธรรมะหื้อเฮาได้ปฏิบัติกั๋นจ๋นเถิงทุกวันนี้ อนุโมทนาศรัทธาญาติโยมตี้ฟังนะ ตางเฟซบุ๊กไลฟ์ก็มีนะ ของ สวท ลำปาง ก็มีของตางส่วนตั๋วของอาตมาภาพนะ แม่เพ็ญ พ็ญศรี ศรีสุทธะ นะ เปิ้นก็ฮับฟังอยู่ โยมปวีริสา ภวภูตานนท์ โยมสง่า ลุ่มแม่น้ำวัง โยมชุติการ รอดพยัน เนาะ โยมกรอุมา ปัญญาคำ นะ อนุโมทนาศรัทธาญาติโยมตังหลาย นะ และนอกจากนั้นก็ขออนุโมทนาขอบคุณ นะ กับ นะ ศรัทธาญาติโยม เจ้าหน้าตี้ตวยเนาะ ตี้เปิ้นอยู่เบื้องหลังของสถานีวิทยุ นะ หลายๆ คลื่นตี้คอยเกาะรายก๋าน นะ เกาะรายก๋าน ขอกราบขอบพระคุณท่านอาจารย์พระครูอภิวัฒนวิกรมตวย นะ ตี้เมตต๋าลิงก์ไปสู่ นะ คลื่นต่างๆ นะ เครือข่ายคลื่นสีขาว นะ และก็ในรายก๋านนี้ก็ตะวาโยมเปิ้นก็ส่งจดหมายมาหื้อผ่อ นะ ในกลุ่มเนาะ ก็มี นะ ป้อครู นะ ป้อครูพร นะ บ้านต้นธงชัย ก็เปิ้นก็ได้ นะ เขียนจดหมายมาตังรายก๋าน นะ ตังอันสถานีวิทยุ สวท หื้อก๋ำลังอกก๋ำลังใจ๋กับ นะ ผู้จัดรายก๋าน นะ ครูบาอาจ๋ารย์ทุกต๋นทุกองค์ นะ นะ เปิ้นก็ได้ติดต๋ามฟังเนาะ เขียนตั๋วหนังสือนี่ก็อ่านง่ายอ่านชัดดี นะ เปิ้นก็ นะ ฝากเถิงลูกหลาน นะ ตันเต้าละอ่อนรุ่นใหม่เนาะ ในโอกาสช่วงนี้หน้าฟ้าหน้าฝนนะ ไปตังใดก็ขี่รถขี่ลาก็ระมัดระวังเนาะ ใส่หมวกกั๋นน็อกตวยเน่อนะ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า แม่พิสมัย เจริญปอน เจ้า โอ้ แม่น ก่ำลังได้ฟังเลยนะ ฝนตก ฝนตกเนาะ พอปลดล็อกเสร็จก็บ่หัน บ้านนี่นะ บ้านมีสัญญาณนี่เนาะ เป๋นหยัง ดูย้อนหลังได้เน่อ สาธุ สาธุ เจ้า สาธุ เจริญปอน เจริญปอน สาธุ อ้าว หมดเวลา เวลาหมด ขอลวดลาศรัทธาไว้เพียงเต้าอี้เน่อ ก็ขอหื้อวันนี้เป๋นวันตี้มีความสดใส นะ ทำกิจก๋านอันใดก็ขอหื้อราบรื่นเจริญก้าวหน้าสมปรารถนา เหมือนกั๋นทุกท่านทุกคนเตอญ